వందనాకి అందరికీ అందరూ సాయమినరే మరోసారి మేమందరినీ ఈ వెళ్ళేరు ప్రోగ్రాం నన్ను ఆహ్వానిస్తున్నాను. మీ ఆరోగ్యం సాయమిందే, మీ లోతులందరూ సాయమినరే. నిజంగా దేవుడు మనందరినీ కాపాడినాం. మరి లోక దొడ్తస్కే చాలా జబ్బు వాసన, మరి రకరకాల సమస్య మీద అత్కని దేవుడు మనల్ని కాపాడరు మీనం. నిజంగా దేవునికి వందనాకేతలు మనడు వాక్యం క్యాన్సర్ మీనాడు మనడు ఎవరిని కుసులు కాబట్టి నుంచి మనడు బైబిల్ స్టడీ మనడు ఓడరు మీనాడు నాడు కూడా మాడు కొన్ని మాట మన క్యాన్సర్ కాడ ఎవరిని కుసులు కబుర్ నుంచి 6వ అధ్యాయం నుంచి మాడు కొన్ని మాట మాడు ఓడు కాడ నేను మునే వాక్యం చదువుతాను. సౌతపై మాడు దేవుని మాట మాడు క్యాన్సర్ కాడ యెహోవా కుసుల కబురు 6వ అధ్యాయము 1 నుంచి 15 వరకు. యెహోవా కుసుల కబురు 6వ అధ్యాయము 1 నుంచి 15 వరకు. మరి మీ యొక్క బైబిల్ మతుకు మీరు తీసి ఊడటి భాష నన్ను చదువుతాను. ఆపయ యేసు తిబ్రేయ సముద్రం ఇందని గలిలేయ ಸಮುದ್ರತೆ అబ్బడికి అత్తో ఓండు జబ్బు మంది నోరిని బాగుతుందని గొప్ప పనుగుని దీవె మంది జనాకు ఊడుతురు కాబట్టి ఓని పేరుకే అత్తూరు. యేసు ఓరో మెట్ట తర్రి అగవని శిశుర్కిని తోటి కుత్తు ఆస్కి ఈదుర్కిని పసక పండం దగ్గర వస్తే యేసు ఓని కంటికిని తేచి దీవె మంది జనం ఓనగ వాదనద్దు ఊడి పిలుపునగా ఈరు తిందనానికి ఆరి బేల మనడు ఆరి ಬೇಲ ಮನಡ ಹಸಿತಾಡು ಇಂಜರು ತಲುಪ್ತು ಓಂಡು ತುಂಗವಲಸ್ತದ್ದು ಬಾತೋ ಏಸು ಪುಣ್ಯ ಮತ್ತು ಅತ್ಕನ పిలిపిని పరిచయ తుంగవాల ఎంజి ఇలా తలుపుతూ అసకే పిలుపు వీరికి ప్రతి వానికి కొద్దిగా ఇటుకన్న 200 ఎండి డబ్బికి ఆరి అస్కన్న కూడా అవు వీరికి సుమరయో గదా ఎంజరే కెత్తు అస్కే ಒಂದು ಶಿಶುರ್ಕಿನಿ ಒರಂಡು ಸಿಮೋನು ಪೇದುರುని తమ్ముండత్త ఆంద్రేయ ఏసిని ఊడి ఇక ఒర పేకాలు మినవు ఓనగ 5 యావల 6 2 కీకేకు మిన అత్కన అವು ఇచ్చ మంది జనాత్కి ಬೇಮಾತ್ರಂ ಸರಿದೈತ ಇಂಜೊರೆ ಕೆತ್ತು ಅಸ್ಕೆ ಏಸು ಜನಕಿನಿ ಇಡುಬು ಕುಪಿಸಟಿ ಇಂಜೊರೆ ಕೆತ್ತು ಆ ಜಾಗತ್ ದೀಪೆ ಪಚ್ಚಗಡ್ಡೆ ಮತ್ತೆ ಬಂದಿತೆ ಆಗ ಕುದಿ మత్తరవటే మనుషులకు మట్టింకి దాదాపు 5,000 మంది మత్తరు. యేసు ఆరుని ఎంచి దేవుడికి దండకు వాటి శిశువుకి నాగా ఇత్తో శిశువుకు పోనో అందరికి బంతి వాడుతారు. ఆలే వాడి కీకే ముక్కని కూడా తీసి ఊరికి కావలసిన మంటికి ఇత్తో వారు డొక్క నిండా తిత్తపయ ఓండు వారి శిశువుకిని ఊడి బాత కూడా పాడాసి దాయకుండా మిగతా మంచి ముక్కకి కుడిపిసటి జొరికెత్తు ఆలకే ఓరు తిత్తస్కే 5 యావల ఆరితే మిగతా ముక్కకిని 12 గంపకిని నిత్తు ఏసు తుంక్త ఆ గొప్ప మందిని ఆ మనుషులు కూడి ఇటు నిజంగా లోకతికి వాదని దేవుడు కెత్త మాట కెత్తనోడు ఇంజొరే కెత్తు ఓరు వాసి ఓరిని దౌర్జన్యంగా పేసి రాజుగా తింగవలేంజి ఓరు అనుకుంజునోరు ఇంజి ఏసు తెలుసుకుంటావు కాబట్టి ఓరిని విడిసి అంజి ఒంటరిగా మెట్టది పుర్రో తరుతో దేవుడి మాట దీవిస్తాం. మరి బాత ఓడినడుకు మరి యేసు మరి 5,000 మంది తిని పోషిష్టం మాట ఓడినాడు. యోహాను కుశల కబురు 6వ అధ్యాయము 1 నుంచి 15 వరకు మాట ఓడుకు యేసు 5,000 మందిని పోషిష్టం ఇత్తది మాడు ఓడినాడా. మరి ఊడ్కడు దీటి కొన్ని మాట మాడకి అంచుకడ యేసు ప్రభు ఆగ వాడు తుంక్త గొప్ప పని తర్వాత మందిని జనానికి నుంచి దీటి నుంచి మాడు కొన్ని విషయం మాడు నేర్చుకుంటు. మరి మొదటిగా మా డోడ్కు మరి ఏసుని పెరిగి జనాకు వాదటం అని ఓడినాడు. యేసు ప్రభుని పెరిగి జనాకు వాదటం అని ఓడనాడు. ఊడటి మరి 1 నుంచి 4 వచ్చిన వరకు మనం ఊడుకోకమంతే. ఆపై యేసు తిబిరే సముద్రం ఇందని గలిలే సముద్రతే అబ్బడికి అత్తో ಒಂದು జబ్బు మందినారు బాగుతుంగని గొప్ప పనుగుని దీవె మంది జనకు ఊడుతారు కాబట్టి ఓని పెరికే అత్తూరు.
మరి యేసు ప్రభು ಆಗ ಬೆಗಮಿನ ಒಂಜೆ ಗಲಿಲಿಯ ಸಮುದ್ರತೆ ಅಬ್ಬೆಡಿಗೆ ಹತ್ತು ಅన్నమాట. మరి తిబెరియా మరి గలిలియా రెండు ఒకటే, అందుకే రాసి తిబెరియా సముద్రం మిందని గలిలియా సముద్రం జరిగింది అనమాట. అక్కడికి అత్తపోయా యేసు చాలామంది బాగా దుంకుతున్నారు. మరి చాలామందిని బాగా దుంకుతపోయా మరి దుంకుత గొప్ప పని ఊడి చాలామంది మరి యేసు క్రీస్తుని పెరిగి వాడటం మనకి ఊడనాడు. వాడు ఇంతకుముందు కూడా ఓడుతాడా, మరో పుట్టుగుడ్డు అని బాగా తుంగటం, తర్వాత 35 సంవత్సరాల నుంచి జబ్బిని మొత్తం బాగా తుంగటం వాడు ఓడుతాడా మున్నే. అలా చాలా గొప్ప గొప్ప అని దుంకుతాం. తర్వాత కాన నాటే పెళ్ళి అది మన ఓడుతాడు. ఎవరు అధికారిని మరి బాగా దుంగటం మన ఓడుతాడా, ఇవన్నీ మన ఊడరు వస్తాడా. మరి ఇద్దు కూడా మాడు ఊడినాడిగా మరి యేసు ప్రభు 5,000 మందిని పోషించడం కూడా ఇది ఒక గొప్ప పని ఇతడికి మన ఊడినాడు అనమాట. మరి వాడు ఇలా గొప్ప పని తుంగనస్కే దీపమని జనం ఊడుతారలే. వాడు చాలా మందిని బాగా దుంకుతుంది ఊడి, వారందరూ ఊడుతారు కాబట్టి వాని పేరుకి వాసనరు, వాని పేరుకి అత్తురు ఊడటి. మరి వాడు గొప్పవాడు కాబట్టి వాడు గొప్ప పని తుంకుతాం. మరి వాడు చాలామందిని బాగా తుంకుతాం, మంచి మంచి కార్యం వాడు తుంకుతాం. కాబట్టి చాలామంది జనాకు మరి ఏసినాక అంజరు మినరు. మరి భారీ మరి న్యాండు రోజు కూడా చాలామంది జనాకు వేసినాక వాసనరు, కానీ వారు చాలా ఆశీసి వాసనరు. ఇక కూడా ఆలకేమినారు జన చాలామంది వారు బత ఆశీసి వాసనరు అన్నమాట. బాతో కలిగితే బాతోడు వేయితే నాకు ఇంజోరే అలాంటివన్నీ అనుకుంజోరు వాసన అటువంటి ఓడినాడు. మరి నేతలో చాలామంది అంతే, మరి వేసిపోయిన బతుకు నాకు మరి కలిసి వేయిత, నాకు దీవే డబ్బు వేయిత, ఇంకా రకరకాల అనుకుంజేవారు వాసనం అంతా. మరి ఆశీర్వాదం అయితే ఇంజోరే అలా అనుకుంజే వాసనం అంటారు. కానీ మరి ఓండే దేవుడిని ఇంజోరే, తర్వాత ఓందరి రక్షణ మీద ఇంజోరే చాలామంది అనమాట. వాడు అన్ని తుంగితావు, వాడు బాగా తుంగితావు, వాడు ఆశీర్వదిస్తే అన్ని తుంగితావు. కానీ మరి ఓండే రక్షకుడు ఇంజోరే చాలామంది తెలియదు అనమాట. అలా ఇంజోరు చాలామంది వాదటం పిల్లరు అలాగే వారు బాగా నాకు వాసనరు మీరు అలాంటి వారు చాలామంది మనం ఊడన్నారు జ్ఞానం కూడా. కాబట్టి ఇక కూడా జన ఏసిన పెరిగి వాసన మొత్తం బయటకోండి తుంగుతో గొప్ప పని పేసి బయటకోండి గొప్పవాడిని కాబట్టి వాడు చాలామంది బాగా దుంకుతారు. కాబట్టి చాలామంది వాసన మీద జ్ఞానం కూడా అదే జరగదు ఇతడు మా ఊడనాడు. తర్వాత రెండోది మా డోడ్కు మరి 5 నుంచి 8 వరకు 5 నుంచి మా డోడ్కు పొరుడికి యేసు అని కంటికిని తెచ్చి దీవె మంది జనం అనక వాదనద్దు ఊడి పిలుపునక ఈరు తిందనానికి 6 వేల మనడు అసితాడు ఇంజరు తాగుతాం. ఇక మన డోడ్కు మరి యేసు క్రీస్తు మన అవసరాన్ని తీర్చని దేవుడు ఇతడు మన ఊడతాడు. మరి 5వ వచనం నుంచి మరి 8 వరకు 5 నుంచి 8 వరకు మన డోడ్కు మరి యేసు క్రీస్తు మన అవసరాన్ని తీర్చని దేవుడు ఇతడు మన ఊడతాడు అనమాట. ఇప్పుడు అందుకనే బాధకు వచ్చిన పిలుపుతో దేవుడు మరి చాలామంది వాసన మొత్తం నాకు దీప జనము నాకు వాదనది ఊడి ఇలా తలుపున పిలిపితో బేలాయించరే. మరి పిలుపు మరి ఈరు తినడానికి 6 వేల మనడు అసితాడు. ఈ తినడానికి 6 మనడు వేల అసితాడు ఇంజరే తలుపుతో దేవుడు అనమాట. ఇటుకు దేవునికి తెలుసు, మన అవసరాలు తెలుసు అనమాట. దేవునికి మన ఒలికి సంబంధించిన అవసరాలు తెలుసు, మన ఆత్మ సంబంధించిన అవసరాలు తెలుసు, అని బేళ తెలుసు, వాళ్ళు అన్నీ తెలుసు. వాటిని వాడు మనిషిని తాసి మరి పిలిపిని తలపర మొత్తం అనమాట. మనడు ఇలా ఈ తినడానికి 6 మనడు బేళ అసితాడించరే మరి తిరిగి మొత్తం అనుకున్నాడు. మరి మన అవసర బాత వానికి తెలుసు, మున్నే తెలుసు, మన అవసర బాత మున్నే తెలుసు. అంటే ఓడుకు ಓಂಡು ತುಂಗವಲ್ಸ್ತದು ಬಾತೋ ಏಸು ಪುಣ್ಯ ಮತ್ತೋ ಅದಕ್ಕನ್ನ ಪಿಲಿಪಿನಿ ಪರಿಚಯ ತುಂಗವಾಲ ಎಂಜಿಲ ತಲುಪ್ತು ಏಸು ಪುಣ್ಯಮಿನೋ ಓಂಡು ಬಾತ್ ತುಂಗಿತ್ತೋಡು ಬಾತ್ ಪನಿ ತುಂಗ అనుకుంటుండో అది పుణ్యమినో మున్నే తెలుసు.
యేసు మంచి పని తుంగిన విషయం తెలుసు. కానీ మరి పిలుపు మొత్తం ఇంక చాలామంది శిశువులకు మొత్తారు వారిని పరిచితంగా వాళ్ళు ఏం జరే తలుపుతున్నారు అన్నమాట. వీరికి తిందని అరే బేల మన ఇస్తారని తలుపుతున్నారు. మరి యేసు ప్రభుకి మరి నీ జీవితాన్ని గురించి నా జీవితాన్ని గురించి వాడు మున్నే పుణ్యమినం, నీకు కావాల్సిన అవసరం తీర్చడానికి వాడు మున్నే పుణ్యమినం. మరి నీ ఒళ్ళు సంబంధించిన అవసరమే, నీ ఆత్మ సంబంధించిన అవసరమే, బాత అవసరం. యేసు క్రీస్తు మున్నే పుణ్యమినం వాడు తెలుసు, మున్నే భరితుకోండి దేవుడు కాబట్టి వాడిని తెలుసు. మరి మనడు మనని మరి మనడు కూడా మరి నాకు ఊడవలెత్తది ఓని మనసు ఓని మాట అన్నమాట. భారతకు మన హృదయాన్ని కూడా మన జీవితాన్ని కూడా వాడు బాత్యంతో పరిచయంతో పిలిపి నద్ద తుంగరం మొత్తం ఇక పరిచయ తుంగరం మొత్తం వాళ్ళకే మరి మన జీవితాన్ని కూడా యేసు పరిచయంతో అన్నమాట. కాబట్టి మరి ఓడు బాత తుంగవాళ్ళు వాడు మున్నే పుణ్యమినో తర్వాత మనకి పరిచయం వాటం దేవుడుగా ఉండమిన అనమాట. నీ జీవితం బాధ కావాలో అని తెలుసు, బాధ ఇదో అని తెలుసు అనమాట. కాబట్టి మరి ఓడు అన్ని పుణ్యమన్నని దేవుడు ఎత్తడి మాటగా ఓడమినాడు. అలాగే మరి నేటి రోజు కూడా చాలామంది మరి ఆత్మ సంబంధిస్తుంది పోను కానీ మరి ఒలికి సంబంధిస్తున్న వాటి గురించి మరి యేసుక్రీస్తు అవసరం అంతరించి మన మున్నే ఓడతాడు. కానీ మన నిజమత అవసరం బాధితుకు మన ఆత్మ రక్షణ పొందటం, మన ఆత్మ మన దేవునగా దాయటం, మనడు డొల్లి ఎత్తపై మన ఆత్మ మరి దేవుటగా దాయటం అది చాలా మరి ముఖ్యమవుతుంది. మరి ఆత్మ రక్షణ పొందటం ఇంత అవసరం చాలా మంది అన్నమాట, చాలా మంది. కాబట్టి మరి నీ అవసరం బాత నాడు మరి దేవుడు తలపును, నీ అవసరం బాత దేవుడు పుణ్యమిను, నీ తిరేను దేవుడు నీ అవసరం బాత మున్నే పుణ్యమిను. మరి నేను పరిచితంగను ఒకళ్ళేమో సేవతంగనం మినే, ఒకళ్ళేమో మంచి విశ్వాసిగా మంచి మరి కష్టకు మరి బాధకు శ్రమకు నీకు వత్తకే మరి దేవుడిని మరి పరిచితంగను కానీ దేవుడు పుణ్యకేమినో నీ అవసర బేల తీర్చేవాళ్ళు దేవుడు మున్నే పుణ్యమినం అనమాట. మరి అసలు పిలుపు బేరందిన ఒకటి అసలు పిలుపు వీరికి ప్రతి వానికి కొద్దిగా ఇటుకన్నా 200 ఎండి డబ్బికి ఆరి అస్కను కూడా అవి వీరికి సుమరయ్యో కదా ఇంజరికి ఎత్తాం. అసలు ಒಂದು శిశుర్కిని ఓ 2 సీమోని పేతురు తమ్ముడంత ఆంధ్ర ఏసిని ఊడి ఇగొరు పేకల మీనో ఇంజరే కెత్తన. మరి పిలుపుని పరిస్థితి మొత్తం అస్కే ఇక మన బేణుకు ఆంధ్రయ్య వాదట మన ఇక ఓడినాడు. కాబట్టి దేవుడికి మన అవసరం తెలుసు, వాడు మన అవసరాన్ని తీర్చని దేవుడిగా మినం వాడు పుణ్యమినం, బాధ కావాలో అన్నీ వాడు పుణ్యమినం అనమాట. మనకు కావాల్సిన అవసరం అన్నీ వాడు సమయత వాడు తీర్చడానికి పుణ్యమినం. వరుసారి మీ జీవితతే ఊడటి మీరు దేవుడు తుంత కార్యం మొత్తము మీకు గుర్తుమేనకే వాడు తుంత గొప్ప కార్యం మీకు అన్ని గుర్తు బతకస్కే మీకు తెలియదు. వాడు వేళ మీ అవసరం తీర్చురు వత్తడు ఇస్తుంది మరి మీకు అర్థమవుతుంది అనమాట. కాబట్టి మరి దేవుడు మన జీవితాతే మన అవసరాన్ని తీర్చని దేవుడుగా మేము ఓండే పుణ్యం మందని దేవుడు మరి ఓండే మనని పరిచయంగా దేవుడు వాడు బాత్తుంగలో వాడు మున్నే ఉంది తెలుసు. కాబట్టి మన అవసరం తీసిన దేవుడు ఓండే ఏం మనడు ఈ కూడనడు. దాని తర్వాత మనం ఊడతాడా 9 నుంచి 15 వచ్చిన మన ఊడుకు ఆంధ్రయ్య ఏసునుడిలోకి వచ్చినాం. ఇక ఒక పేకల మినం ఓనగ 5 యావల ఆరి 2 కీకెకు మిన అతకన్నా అವು మంది జనాతికి ಬೇಮಾತ್ರಂ ಸರಿದೈತ ಇಂಜರೆ ಕೆತ್ತು ಅಸ್ಕೆ ಏಸು ಜನಾಕಿ ಇಡುಪೋ ಕುಪ್ಪಿಸಾಟಿ ಇಂಜರೆ ಕೆತ್ತು ಬಂತಿತೆ ಅಗ್ಗ ಕುದಿ ಮತ್ತೊರವಟೆ ಮನ್ಸೂರ್ ಮಟ್ಟಿಂಕಿ దాదాపు 5,000 మంది మత్తు ఒకటి. మరి ఇక ఆంధ్రయ వత్తు బాసి బతికెత్తనం ఇక ఒక పేకనగా బాతమెనకలే 5 ఆరిమిన 2 కీకెమిన ఎంజరికత్తు అసలు ఏసు ప్రభుకి వచ్చనం వారందరినీ కుప్పేసాటి ఎంజరికత్తు. ఇక మన బాధ ఉన్నట్టుకు యేసు ప్రభు మరి 5,000 మందిని
5,000 మందిని మరి పోషిష్టం అంటికి ఓడినాడు. 5,000 మందిని యేసు ప్రభు పోషిష్టం అంటికి ఓడినాడు. మరి ఊరు మరి బేన్ లెక్క వాడతారు ఎత్తుకు, మరి మనుషురికినే లెక్క వాడతారు. మరి నాటో బెచ్చ మంది మత్తకో ఒక పిల్ల బెచ్చ మంది మత్తారో మనకు తెలియదు, కానీ మనుషురికే బెచ్చ మంది అల్లే 5,000 మంది మత్తారు. మరి 5,000 మంది మనుషురికి మరి కుప్పిస్తా పోయా, మరి నాటోకి పిల్ల అందరూ కుప్పిస్తా పోయా. మరి యేసుపై బాతున ఇక మన రోడ్కు యేసు ఆ ఆరిని ఏంచి దేవుడికి దండాకు వాటి శిశురికినగా ఇత్తం. శిశురికి పోను అందరికీ బంతి వాడుతారు. ఆలే వాడు కీకే ముక్కని కూడా తీసి వారికి కావలసిన మట్టికి ఇత్తం. ఇక మన బాతు ఉన్నాడు ఎత్తుకు యేసు ప్రభు బాత్తుమును దండా వాడతావు ఎత్తుకు. మరి ఆరి మినా కాబట్టి ఆ చిన్న పేకలో 5 ఆరి తర్వాత 2 కీకే ఎత్తావు కాబట్టి యేసు ప్రభు మరి వందనాకి ఎత్తావు. మరి తిందనాకి 5 ఆరి మినా 2 కీకే మినా ఏం జరుగుండు మరి వందనాకి ఎత్తావు. వందనాకి ఇచ్చి మరి అందరికీ పంచి వాడతారు మంటికి ఉన్నాడు అనమాట. నిజంగా ఆ గూడుకు అసలు చిన్న పేకని మనసు కూడా మన ఆ గూడుకు నిజంగా మంచి మనసు అసలు చిన్న పేకలేగా ఉండు. మరి మున్నటికి వాసి ఓన మొత్త 5 ఆరి 2 రొట్టె ఈదట 2 కీకి ఈదటన్నాడు ఓడినాడు. అలాంటి మనసు మరి మనకు కూడా మందవాలి, ఈదటం దేవుడికి ఈదటం ఇస్తాడు. అలాగే మరి దేవుడు మనకి మరి ఇత్తపయ మనడు దేవునికి మనడు దండాకు వాటవాలి, వందనాకి ఎత్తాం. మరి మీరు దోడ తిందనసుకే ఇంకా భద్రం ఉండనసుకే మరి యేసుపై మీకు వందనాకి వచ్చినీరే, మీరు దండాకి వేసే అందరికి వచ్చినీరే. మీరు భారత్ కూడా మనకి వేస్తున్నా కదా తినడానికి, వాడు మనకు ఉండడానికి మనకి వేస్తున్నా కదా రోజు. మరి మనడు వందనాకి ఎత్తవాలి, బేసిక్ ఎత్తుకొని సరే వందనాకి ఎత్తపోయి మనడు తిందవాలి, మరి వందనాకి ఎత్తపోయి మనడు ఉండవాలి బాధ. భారత్కు దేవుడు మనకి ఇస్తున్నా కాబట్టి మనడు అలా దండా వాటి మరి లేకపోతే ఆ వందనాకి వచ్చి మనడు తిందవాలి. చాలామంది కూడా మరి ఓరోసారి బాగా తింటారు, మరి వందన కూడా కెళ్ళరు, కథ కూడా తిందరు మనతో అలా కాయ. కానీ దేవుడు మరి మనకి ఇస్తున్నా కాబట్టి ప్రతిరోజు మనల్ని పోషిస్తున్నా కాబట్టి మనకి మరి వందనాకి ఎత్తాలి. ఈ దేవుడికి గొప్ప పని మరి యేసు పెపుతాం. మరి 5,000 మంది తినేవాడు పోషిస్తూ అందరికి తినడం అన్నీ ఆరి ఇంత కీకే అందరు తినడానికి అందరికి పంచివాడుతారు. ఇక మా డోడుకు 11 వచ్చినైతే యేసు ఆ ఆరి నుంచి దేవుడికి దండాకు వాటి శిశురికి నగా ఇత్తు. శిశురికి పోనం అందరికీ బంతి వాడుతారు. ఆలే 2 కీకి ముక్కను కూడా తీసి ఊరు కావాల్సిన మటింకి ఎత్తాం. 12 వచ్చినాము ఓరు డొక్క నిండా తిత్తపాయ ఓండు మన శిశురికి ఊడి బాత కూడా పాడాల్సి తేయకుండా మిగతా మంచి ముక్కకిని కూడిపీసటి ఇంజోరే కెత్తాం. ఓడి ఈ గూడుకు ఓరు డొక్క నెత్తపాయ అని మన ఓడినాడు. ఇతుకు బాత ఊరు మరి డొక్క నిండా ఊరు తిత్తురు అనమాట. ఇంకోరికి ఇంకా ఆకలితో ఇల్లే కర్వేష్టం పెళ్ళి ఇంకోరికి అనమాట. డొక్క నిండా ఊరు తిత్తురు అనమాట. ఓల్డ్ ಅವು ಬೆಚ್ಕಾರಿ ಮತ್ತು ಬೆಚ್ಕೀಕೆ ಮತ್ತು 5 ಕೀಕೆ ಮತ್ತು 5 ఆరి మత్త 2 కీకే మత్త వాటిని దేవుడు మరి పాదం తుంగి దండకు వాటి అందరికి పంచుతాపై 5,000 మంది దాకా తిత్తు ಬೇರೆತ್ತರೋರು ಡೊಕ್ಕ ನೆಡೆ ತಿತ್ತರು ಅన్నమాట. ಇಟ್ಕು ಒರಟೆ మరి మొత్త మరి ఆకలి ఇత్తది జిల్లే ఇక మన బాతార్థం దుమితడు ఎత్తుకు ఓడు మనకి తృప్తి ఇదని దేవుడు అనమాట. మన డొక్కనెత్తని దేవుడు ఉండే, మన ఆత్మహత్యని నిత్తని దేవుడు ఉండే వాడు మనకు తృప్తి ఇతో మన జీవిత తృప్తి ఇందన్నది మన్ను అయ్యా మనకి మన్ను మన జీవిత బెచ్చుకు అస్కనం మనకి తృప్తి ఇస్తుంది. మన్ను లోన్ బాగా తెలియకపోతే ఒకసారి బాగా అనిపిస్తే సైకిల్ మతుకు బాగా అనిపిస్తుంది. సైకిల్ వస్తే పయ్యా
ஒரு బండి మత్తుకు మంచిగా అనిపిస్తుంది. బండి వేసుకుపోయా ఒక కారు మత్తుకు మంచిది బాగా అనిపిస్తుంది. కారు మత్తపోయా ఇంక పోతున్నా అసలు ఎత్తదు మంత్. అలా ಇದಕ್ಕೂ మనిషి జీవిత తృప్తి మన్ను అనమాట. మన్ను మరి అవసరం తీసుకుని వాడుకుంటే మంచిదే. అది సైకిల్ ఎత్తుకనా మరి బండి ఎత్తుకని కారు ఎత్తుకని మంచిదే. కానీ తృప్తి ఇస్తుంది ఇల్లే నీ జీవితం అయితే. మరి తృప్తి ఇస్తుంది ఇల్లు జీవితం ఇల్లు పోతే మాట బతకాలాడు. అదేనా ఇంకా వేరే బతన ఆస్థాన వాటి కూడా తృప్తి ఇస్తుంది మందవని. కానీ ಆ ತೃಪ್ತಿ ಬೇನಾಯಿತೋ ಇದಕ್ಕೆ ಬೇನೋ ಇದಾರೆ ఈ లోకతే మన జీవిత తృప్తి ಬೇನೋ ఇదాలి. మరి యేసుక్రీస్తు మాత్రమే మన తృప్తి ఈతో మన ఒల్తికి మన ఆత్మకి ఓడే మన తృప్తి ఈతున్నారన్నమాట. ఓనగే మరి ఓడే మనని మన ఆత్మతే నీతితో మొత్తం తర్వాత మన డొక్క తినోడే నీతితో మనకి ಬೇರಾಂಟಿ కరువు మన బెస్సితం తృప్తి అంటారన్నమాట. మరి గొప్ప పని యేసు పేపు తుంగుతాడు మండి ఊడిన 5-6 2 కీకెంతోనే మరి 5,000 మందిని పోషిస్తాడు మండి ఊడినాడు. చాలా గొప్ప పని తుంగుతో చాలా గొప్ప పని. మరి ఆ పని బేల జరుగుతుంది మనకు తెలియదు. వాడు పొరడుకు వాటి మరి దండకు వాటి పాదం తింగి అందరికి ఇత్తపోయా ఒక పంచరికే మత్తారు. శిశువుకు మరి ఆ కుప్పిస్తే మొత్తం అందరూ పంచరికే మత్తారు. ఒక పంచరికే మినరు 10 మందికి పంచి వాడతాపై కూడా ఇంకా మిగలుతా ఒక తిత్తపై కూడా మిగలుతా. ఇక మన చదువుకు ఒక డొక్క నిండా తిత్తపయ వాడు మన శిశువుకి నూడి బాత కూడా పాడాసిదే లేకుండా మిగలుతా మంచి ముక్కకిని కూడి పీసాడించరికి ఎత్తాం. అలాగే ఒక తిత్తస్కే 5 యావాల ఆరితే మిగలుతా ముక్కకిని 12 గంపాకిని నిత్తోరు ఊరటిగా. మన ఊడుకు మొత్తం ఒక తింద మిగులు మొత్తం కోడుతా పోయాలి బెచ్చుకు గంప పెక్తరాలే 12 గంప మిగలుతగల. మరి మొట్టమొదటికి తినడానికి బాత మందిలే ఇక ఊడుకు పోయిన చివరైతే మరి 12 గంప మిగలుతగలే బాత ఒక మందిని ఆరి కీకే ఇవన్నీ ఒక తిన్న మిగులు. ఇదికు దేవుడు ఆశీర్వాదం ఒకటి బేల మీద ఆ ప్యాక్ నాకు 5-6కే మొత్త 2 కీకే మొత్తగా నుండు దేవుడికి ఇస్తాం. అవి తక్కువనే 5,000 మందికి 5-6 2 కీకే చాలా తక్కువ. కానీ దేవుడు వాటిని ఆశీర్వదించి గొప్పగా ఆశీర్వదిస్తాం. గొప్ప పని తుంగుతాం. 5,000 మంది తిని కుప్పిస్తూ అందరిని పోషిస్తాం. వారందరికీ డొక్క నిండా దూడవాడుతాం గోటి. మరి నీ జీవితం అది కూడా నేను దేవుడికి ఇస్తూ నేనే ఒకవేళ దేవుడిని మిత్తుకు దేవుడు నీ మిత్తదాన్ని దేవుడు దీవిస్తాం ఆశీర్వదిస్తాం. మరి మన దేవుడికి ఎదుట మనం నేర్చుకున్నవాడు మన లోన్ మందని మన పిల్లలకి కూడా మనడు మరి నేర్పిస్తవాలి. దేవుడికి ఎదుట బాధ మనం నేర్పిస్తవాలి. ఇగోటి ఒక చిన్న పేకలే ఇస్తాం దేవుడికి. ఆ చిన్న పేకలే ఇస్తాం ఇంకోటి ఆ చిన్న పేకన వల్ల 5,000 మంది తిత్తారు దోడ. 5,000 మంది ఆరే తిత్తారు రొట్టె తిత్తారు 2 కీకే కూడా తిత్తారు. మరి ఓని వల్ల మరి గొప్ప పని జరుగుతుంది. మరి యేసు పేరు గొప్ప పని 5 రొట్టెకిని 2 కీకిని వాడు ఆశీర్వదిసి మరి చాలా మందిని వాడిని పోషిస్తాడు అన్నమాట. మరి నీ జీవితం నా జీవితం కూడా మనల్ని పోషిస్తున్న దేవుడు ఓండే. మన మున్నే ఊడతారు కదా దీనికన్నా మున్నే మాడు మన అవసరం తీర్చిన దేవుడు ఓండే మనం ఊడతాడు. వాళ్ళకి మన పోషిస్తున్న దేవుడు ఓండే. మరి నీ డొక్క నిందా మరి దోడ తిందడానికి మన గీతని దేవుడు ఓండే. నేను దేవుడికి నీ మిత్తుకు కొంచెం కూడా ఆ కొంచెం తినే వండు ఎక్కువ తింగి ఆశీర్వదిసి దాన్ని ఎక్కువ తింగుతాను అనమాట. మరి నీ కుటుంబానికి మరి మీ నాటెత్కి మీ సంగతికి ನಿಮ್ಮ ಅವರ ఆశీర్వాదకరంగా ನಿಮ್ಮ మందవాలి అనమాట. దేవుడు మన నుంచి అద్దె కోరన్నాడు అనమాట. కాబట్టి దేవుడు మరి నీ ద్వారా కూడా గొప్ప పని తుంగవచ్చు. నీ ద్వారా నా ద్వారా కూడా దేవుడు మరి గొప్ప పని తుంగడానికి సిద్ధంగా మేము. మరి నీ జీవితాన్ని వానికి ఈతినేమో నీ మందనది వానికి ఈతినేమో మరి నీ అవసరం వాడిని తీరుస్తావు.
నేను పోషిస్తావు, నీ చుట్టాకిని పోషిస్తావు, నీ లోతుని పోషిస్తావు, మీ నాటు మందులను అందరూ నేను పోషిస్తావు. అలాంటి దేవుడు యేసు ప్రభు. అవును, గొప్ప దేవుడు. ఈ గూడుకు మరి వాడు తూత గొప్ప పందిని పేసి ఇక జన పాతున్నాడు. యేసు తుంకుత ఆ గొప్ప పందిని ఆ మన్సూరుకు ఊడి, ఇల్లు నిజంగా లోకతికి వాదని దేవుని కెత్త మాట కెత్తనుండింజరే కెత్తు ఓరు వాసి ఓరిని దౌర్జన్యంగా పేసి రాజుగా అత్తుంగా వలేంచి ఓరు అనుకుందునోరు ఇంజి ఏసు తులుసుకుంటూ కాబట్టి ఓరిని విడిసి అంజి ఒంటరిగా మెట్టది పొర తరుపుతావు. ఈ గోటి ఆగ మందని మనుషులకు అందరూ ఊడి ఈయన చాలా గొప్ప అందుతావు. ఈయన మరి దేవుడే మాట కెత్తని మరి మనసు నేనే ఏం జరే ఊరందరూ అనుకుంటారు మత్తారు. వాళ్ళకి ఓని రాజు వత్తుంగోలించారు అనుకుంటారు మత్తారు. కానీ మరి యేసు ప్రభు మరి రాజు ఆదరణకి వాదిల్లో వాడు మొట్టమొదటిసారి వత్తస్కే భార్య వత్త ఎత్తుకు మరి ఈ లోకత్కి మరి రక్షణ ఏదైనా వస్తావు. మరి రాజు ఆదరణకి వాదిన్నాడు అనమాట. రాజు ఆదరణకి వాదిల్లు అందరికీ రక్షణ ఏదైనాకి మరి ఈ లోకత మందిని పాపతి నుంచి విడిపించడానికి వస్తావు. వాళ్ళకే వాడు రెండోసారి వెయ్యితావు, రెండోసారి మాత్రం రాజుగా వాసన, తీర్పు ఇదని దేవుడే వాడు వాసన, అన్నమాట. వాడు మరి రచ్చకుండా ఈ లోకతకు వస్తావు. వాస నీ శంక నా శంక ఆ శిలువ పొర నెత్తురు కాస్తావు. ఆ పాపతి నుంచి మనందరిని విడిపిస్తావు. మరి వాడిని బేనకు నమ్మితాడు, వాడిని బేనకు దేవుడిని అంగీకరిస్తాడు, వాడు బతికితావు. వాని ఆత్మ బెస్కి బతికితే వాడు డొల్తపయ్య ఓనగ దిగుతావు అనమాట. యేసు ప్రభు నాకు వాడు దిగుతాడు. మరి వాడు రెండోసారి రాజుగా ఉండు వాసన. మరి నీ మనం తెలుసుకుంటేనే మరి నీ జీవితం మనకి ఇత్తేనే మరి నిమ్మే ఒకసారి ఆలోచిస్తా. మరి మనడు ఆత్మశాంక ఏసిన పెరిగి దావాలి మనడు. అంతేగాని మనడు మరి వేరే విషయాల గురించి ఆశిస్తున్న మన దాయవు. అలాగే మన అవసరాన్ని వాడు పుణ్యమినం వాడు మన అవసరాన్ని తీర్చని దేవుడు ఉండే యేసుక్రీస్తు. ఒకవేళ నిమ్మ దేవుడికి గిత్తుకు ఆ చిన్న ప్యాకెలు ఇస్తాడు కదా, నేను దేవుడికి గిత్తుకు మరి దేవుడు నేను దీవిస్తావు. మరి చాలా మందిని పోషిస్తావు. నీ ద్వారా గొప్ప కార్యం తింగుతావు దేవుడు యేసు ప్రభు. మరి నీ డొక్క మరి అందరి డొక్క నీతితో ఉండు. మరి తృప్తి ఈతో ఉండు. మన జీవిత మీ జీవితతే మరి తృప్తి ఇస్తుంది వండితో. మరి వండు దేవుడు మాట కత్తన దేవుడు ఉండే. మరి నిజమత్త ఆరి ఆసి మందన దేవుడు ఉండే. మరి పాన మీద నారి నన్నే ఏం జరికెత్తావు. మరి నిజమత్త దేవుడు మరి పాన మీద నారి ఉండే మరి నీ శంక నా శంక ఆ శిలువ పొర నెత్తురు కాస్త దేవుడు ఉండే అనమాట. మన ఊడతాడా మరి చాలామంది యేసుని పెరిగి దాయట మన ఊడతాడు. తర్వాత మన ఊడతాడా మరి యేసు ప్రభు మన అవసరాన్ని తీర్చని దేవుని దగ్గర మన ఊడతాడు. వాళ్ళకే మరి యేసు ప్రభు 5,000 మందిని పోషిస్తాం మన ఊడతాడు. మరి యేసుని పెరిగి నిమ్మ అంజనేనే అందరూ మతకు మరి నేను బాధానికి అంజనే నీ ఆత్మశాంతి అంజనేనే అది మంచిదే. దేవుడు నేను దీవిస్తాను. మరి యేసు ప్రభు నీ అవసరం తీర్చని దేవుని నేను నమ్మితేనే ఒకవేళ నమ్ముకు మంచి దేవుడు నేను దీవిస్తావు. బరికు మన అవసరం పుణ్యని మధ్య దేవుడు ఉండే. అలాగే మరి యేసు ప్రేమికి నీ మీద నాకు సిద్ధంగా పోతానా ఆ చిన్నపేకలు ఎత్తాడుగా. ఒకవేళ నిమ్మ కూడా అలా ఎత్తుకు ఆ కొంచెం కూడా దీవిసి ఉండు. గొప్ప పని తుంగితో నేను వాడుకుంటూ చాలామందిని పోషిస్తూ ఉండు. మన డొక్క నీతితో మన తృప్తి ఏదైనా ఉండు మనకి ఈతో. కాబట్టి మరి ఆ దేవుడికి మనడు ఏదక్కడ మన జీవితం మన అవసరం తీర్చిన దేవుడు ఓనే కనుక మనడోనికి మరి వందనాకి ఎత్తకడ మనడు వాళ్ళకి మరి ఓంటే గొప్ప దేవుడిగా మీనా కాబట్టి ఓనే రక్షకుడిగా మీనా కాబట్టి ఓని మన నమ్మకడ ఓని మన అంగీకరిస్తాడ అసకే మరి నీ జీవితத்தை నా జీవితத்தை మనడు మరి ఆశీర్వాదం మనం ఊడతాడు. మంచి గొప్ప దీవెన మనడు ఊడితాడా. మరి మన జీవిత తృప్తి ఇస్తుంది మనడు ఊడతాడా. మరి ఈ మాట దేవుడు దీవిస్తావు. మరి మీరు ప్రాంతం కట్టి
మరి ఈ వెనలేరు ప్రోగ్రాం ద్వారా చాలామంది రక్షణ పొందవాలని సరే అక్కడ చాలా కష్టపడి వాకింగ్ వచ్చినారు, మరి పాట పాడినారు, సాక్షికి వచ్చినారు. కాబట్టి మీరు ప్రాంతం కట్టి మరి ఈ ప్రోగ్రాం ద్వారా చాలామంది రక్షణకు వాదవాలి, చాలామంది తెలుసుకునే వాళ్ళు, యేసుక్రీస్తు దేవుడిని తెలుసుకునే వాళ్ళు మీరు రోజు ప్రాంతంగా తుంగటి దేవుడు మీ అందరినీ మరి దీవిస్తూ, మరి వాక్యం తిరుగు దేవుడు దీవిస్తూ, మరి మనడు ప్రాంతంగా మనం ముగిస్తాడా. దేవా నీకు వందనకి వచ్చినాము దేవా, నేను వచ్చి గొప్ప దేవుడిని దేవా. దేవా ఆనాడు మరి నేను కూడా చాలామంది నీ పెరిగి వాసనరయ్యా, కానీ దేవా నిమ్మే రక్షకుడు, నిమ్మే దేవుడి నుంచి వాళ్ళు తెలుసుకుంటూ చాలా మంచిది దేవా. అందరి నుంచి మేము ప్రాంతంగా ఉన్నాం దేవా. వాళ్ళకే దేవా నిమ్మ మా అవసరం తీర్చిన దేవుడు మనం తెలుసుకుంటాం దేవా. నీకు వందనాకు నిమ్మ మా హృదయ తిని నేను పుణ్యమి నేను మా అవసరం నేను పుణ్యమి నేను దేవా. నీకు వందనాకు వచ్చినాను దేవా. వాళ్ళకనైనా దేవా 5,000 మంది పోషిస్తాడుగా, మరి మామని పోషించడానికి నేను సిద్ధమని నేను దేవా. నీకు వందనాకు దేవా. మరి మా అమ్మ కూడా నీ సేవకి నీకు ఏదైనా సాయంత్రంగా దేవా, మరి మా హృదయ నిమ్మే తృప్తి తుంగదేవా. మా డొక్క నిమ్మే మరి నిత్తవలించి మా ప్రాంతంగా దేవా, మా కోరినాను దేవా. నిమ్మే సాయం తుంగదేవా. మరి మా ద్వారా దేవా నిమ్మే గొప్ప పని తుంగజారు మా కోరినాను దేవా. దేవా వాళ్ళకి నిమ్మ దేవుడు ఎందుకు మనం తెలుసుకుంటాం. నీకు వందనాలు దేవా. బేంద్ర రక్షణ కూడా మీరు దేవా, నిమ్మ రక్షిస్తా. మరి నీ ద్వారా మరి రక్షణ మీ వాళ్ళు తెలుసుకున్నాక సాయంత్రం మరి ఈ ప్రార్థన యేసు ఎత్తున్నాను దేవా. ఆమేన్ ఆమేన్. అందరికి వందనాకు. మరి దేవుడు మీ అందరినీ దీవిస్తూ